އެ ބަޔަކަށް ޒަކާތު ނުދެވޭނެ މީހުން. ޒަކާތަކީ މާތް ﷲ ވާޖިބު ކުރައްވާފަވާ މުދަލުގެ އަޅުކަމެކޭ. އެކަލާނގެ އަޅުތަކުން ކުރެ މުއްސަނދި ތަނަވަސްކަމުގެ އަހުލުވެރިންގެ މުދަލުގާ ﷲ ލައްވާފަވާ އެކަލާނގެ އަޅުތަކުން ކުރެ ފަޤީރު ނިކަމެތިންނާ މިސްކީނުންނާ ޒަކާތުން ޙައްޤުވާކަމަށް އައްތައުބާ ސޫރަތުގެ 60 ވަނަ އާޔަތުގާ ބަޔާންކުރައްވާފަވާ އެހެނިހެން މީސްމީހުންގެ ޙައްޤު ނުވަތަ ޙިއްޞާ އެބައިމީހުންނަށް ލިބިދިނުން މުއްސަނދީންގެ މައްޗަށް އެކަލާނގެ ވާޖިބު ކުރައްވާފައިވޭ. އެހެންކަމާއެކު، ޒަކާތުން ލިބުން ޙައްޤުވާ މީހަކު ފިޔަވާ، އެހެން އެއްވެސް މީހަކަށް މުދަލުގެ ޒަކާތުން އެއްވެސް މިންވަރެއް ދިނުމާ ލިބިގަތުން ހުއްދައެއް ނުވާނެ. މީސްތަކުން ކުރެ ބައެއް ބާވަތުގެ މީހުންނަށް މުދަލުގެ ޒަކާތު ދިނުމަކީ ޙަރާމް ކަމެއް ކަމުގާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުގާ ކަނޑައަޅުއްވާފައިވޭ. ޒަކާތު ދިނުން ޙަރާމްވާނެ ކަމުގާ ކަނޑައަޅުއްވާފައި ވަނީ އަންނަނިވި މީހުންނޭ. އެކެއް، މުއްސަނދީން. މުއްސަނދީން މުދަލުގެ ޒަކާތުގާ ހިފުން ނަހީ ކުރައްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ. لا تحل الصدقة لغني ولا لذي مرة سوي. رواه أبو داود والألفاظ له والترمذي. މާނައީ، މުއްސަނދި މީހާއަށާ ހަށިގަނޑުގެ ގުނަވަންތައް ސަލާމަތުން ހުރި ގަދަފަދަ މީހާޔަށް ޒަކާތު ދިނުން ހުއްދައެއް ނުވާ ހުއްޓޭ. މި ޙަދީޘުގަ އައިސްފައިވާ މިއްރަތިންގެ މާނަޔަކީ، ހަށިގަނޑުގެ ގުނަވަންތައް ސަލާމަތުން ހުރި ޞިއްޙަތު ރަނގަޅު ގަދަފަދަ މީހާއޭ. މީހެއްގެ ކިބާގަ އެ ދެކަންތައް އެބަހީ ޞިއްޙަތު ރަނގަޅުވުމާ، ހަށިގަނޑުގެ ގުނަވަންތައް ސަލާމަތުން ހުރުމަކީ، އޭގެ ސަބަބުން އެމީހެއްގެ ފުރާގު ނުވަތަ ރިޒުގު ހޯދުމަށްޓަކާ އެ މަގުގާ ގަދައަޅާ މަސައްކަތްކޮށް ވަރުބަލި އުޅުމަށް މަގުފަހިވާނެ ކަމެކޭ. ވީމާ އެފަދަ މީހަކު ރިޒުޤު ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. ދޭއް، ރިޒުޤު ހޯދުމަށް މަސައްކަތް ކުރެވޭ ފަދަ މީހުން. އިސްވެދިޔަ ޙަދީޘްގާ ބަޔާން ކުރައްވާފައިވާ ފަދައިން، އެފަދަ މީހުން ޒަކާތުގެ އެއްޗެއްގާ ހިފުން ނުވަތަ އެފަދަ މީހަކަށް ޒަކާތުން އެއްޗެއް ދިނުން ހުއްދައެއް ނުވާނެ. ތިނެއް، މުސްލިމުން ނޫން މީހުން. މުސްލިމުން ނޫން އެހެން ދީންތަކުގެ މީހުންނަށް ޒަކާތުގެ އެއްޗެއް ދިނުން ހުއްދައެއް ނުވާނެ. ނޯޓް، މީގެ ތެރޭގަ އެއުރެންގެ ހިތްތައް އެކުވެރި ކުރައްވާ މީހުންނަށް ދިނުމަށް ކަނޑައަޅުއްވާފައިވާ ބައިން ދެވޭ މުސްލިމު ނޫން މީހުން އިސްތިސްނާ ކުރެވޭނެ. މުތަރުޖިމް. ހަތަރެއް، ކަނޑައެޅިގެން ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ބޮޑެތި ފާފަތައް ކޮށް އުޅޭ މީހުން. ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ބޮޑެތި ފާފަތަކަށް އަރައިގަތުން އާދަކޮށްފައިވާ މީހަކަށް ޒަކާތުގެ މުދަލުން ދިނުމަކީ ޙަރާމް ކަމެކޭ. މިގޮތުން ބަނގުރާ ބޮއެ، ޒިނޭކޮށް، ޖުވާ ކުޅެ އުޅޭ މީހުންނަށާ، ޒަކާތުގެ މުދާ ލިބިއްޖެނަމަ، މިއުޒިކު ކުޅޭ ސާމާނާ، ބިޑި ސުއްޓާ ސިނގިރޭޓު ފަދަ ދުންފަތުގެ ސާމާނާ، މަސްތުވާ އެއްޗެއް ގަތުން ފަދަ ދީނުގަ ޙަރާމް ކުރައްވާފައިވާ ކަމަކަށް އެ ފައިސާ ހޭދަކޮށްފާނެ ކަމަށް ޔަޤީން ކުރެވޭ މީސްމީހުންނަށް ޒަކާތުގެ ފައިސާއިން ދިނުމަކީ ޙަރާމް ކަމެކޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ. وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان. އަލްމާއިދާ ސޫރަތުގެ ދެވަނަ އާޔަތް. މާނައީ، އަދި ހެޔޮ ކަންތައްތައް ކުޅައުމާ ތަޤްވާވެރިވުމުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީވެ ވާގިވެރިވާށޭ. އަދި ފާފަވެރިވުމާ ޢަދާވާތްތެރިވުމުގެ މައްޗަށް ތިޔަބައިމީހުން އެކަކު އަނެކަކަށް އެހީވެ ވާގިވެރި ނުވާށޭ. ފަހެއް، ނަމާދުކޮށް ނޫޅޭ މީހުން. ނަމާދުކޮށް ނޫޅޭ މީހުންނީ އޭގެ ސަބަބުން އެމީހުން ކާފިރުވާ ކަމަށްޓަކާ ނުވަތަ ފާސިޤުވާ ކަމެކޭ. މިކަމަށްޓަކާ އެފަދަ މީހުންނަށް ޒަކާތުގެ ފައިސާއިން ދިނުމަކީ ޙަރާމް ކަމެކޭ. ނަމަވެސް އެފަދަ މީހަކު ތައުބާވެ، ދެން ނަމާދަށް ފަރުވާ ބަހައްޓާނެ ކަމަށް ވަޢުދުވެއްޖެނަމަ، އޭނާގެ ބަސް ޤަބޫލު ކުރެވޭނެ. އަދި ޒަކާތުގެ ފައިސާއިން އެމީހަކަށް ދިނުން އެންމެ ރަނގަޅުވާނެ. ހައެއް، އެ ބައެއްގެ ޚަރަދުބަރަދު ބެލެހެއްޓުން ތިމާޔަށް ވާޖިބުވާ މީހުން. ތިމާ އެބައެއްގެ ޚަރަދުބަރަދު ބަލަހައްޓާ އަޅާލުން ދީނީގޮތުން ތިމާޔަށް ވާޖިބުވެފައިވާ މައިންބަފައިންނާ އަނބިދަރިންނަށް ތިމާގެ މުދަލު ޒަކާތުން ދިނުން ހުއްދައެއް ނުވާނެ. ނަމަވެސް އެބައެއްގެ ޚަރަދުބަރަދު ބަލަހައްޓާ އަޅާލުން ދީނީގޮތުން ތިމާޔަށް ވާޖިބުވެފައި ނުވާ، އެހެނަސް ތިމާޔާ ގާތްތިމާގެ މީހުންނަށް ޒަކާތުން ލިބުން ޙައްޤުވެގެން ވާނަމަ، އެފަދަ ގާތްތިމާގެ މީހުންނަށް ތިމާގެ މުދަލު ޒަކާތުން އެހީތެރިވުން ހުއްދަވާނެ. އަދި ކީއްހެއްޖެ؟ އެފަދަ މީހުންނަށް ޒަކާތުން ދިނުމީ، ދުރު ހިލޭ މީހުންނަށް ދިނުމަށްވުރެ އައުލާކަން ބޮޑު ގޮތެއް. ހަތެއް، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އާލު ބައިތުންނަކީ އެންމެހާ ޢިލްމުވެރިން އިއްތިފާޤުވާ ގޮތުގަ އެބަޔަކީ ހާޝިމު ވަންހައިގެ ބޭފުޅުންނޭ. އަދި ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އޭގެ ތެރޭގަ އަލް މުއްޠަލިބު ވަންހައިގެ ބޭފުޅުން ވެސް ހިމެނިގެންވޭ.